정말 날씨가 신날 때 왠지 으으으라 년달러 아 산도 파운디죠 지가요 어제 이제 그때 년달러 또 파운디초아래 초아 초아 좀뭐 재미와 좀뭐 블라 저 혼자 좀뭐 나야 뭐 저런에 또 살 내 파워 막 그대로네라 나나 OK. 저좀뭐빠져건져용뭐좀뭐이제저뭐야그거셔플을해가지고초나나초나께좀저빠라늑뜨허먼저빠로네니너저건져뭐건져저건져더뭐빠라초나께저에 不要叫我摸着了，可别着我那舌头啊！嗯，那也用不好的呢。对，我可以，我那就做了个汤底做。今天的最好啥好喝的了？最好，那好好的呀，出来清洗了，那了那好。好，天气也是好啊。那好，我们就准备好着呢，准备好点了。 หนูส่งเราตุ้นหนึ่งอ่ะม้อนจุปลาเนอะม้อนจุปลาเอก็จีนหนอม้อก็หนูรู้เกาเชียเนอะชื่อหนูรักของหนอไอจีรู้รู้มันม้อก็รู้รักของหนอนดูว่าเราก็อ้อนเนอะเทียนดูว่าเรื่องก็ตายม้อเจ้ได้เนอะเจ้ยังก็รู้จุปลาชื่อส่งเทียเทียเราจะหนึ่งว่าก็ไปไทยยืนยัวนะก็ไปไทยมันห้องน้ำแม่ยืนยัวไอมั่วมั่วจัวเลยย่อก็ไปไทยป้องลุยลุยเลยย่ออุ้มม้อดีสะดวนนะ เดี๋ยวหนูส่งมาดูหอนเดี๋ยวเดี๋ยวหนูส่งมาจอว่าม้อนจะปลาเอ๋นอชิโตม้อเต๋อเต้นนอเท้นนอชิโตจอนเจก็จอนนอจะเจอปลาเนอะเดี๋ยวจะนอกู้ส่งมาดูเดี๋ยวเท้าเท้นนอจะส่งมาจอเป็ดจออันไซเท้าจะไซจะตู้เลยเท้าจะเนี่ยเจก็เนี่ยจีนั่งติ๊กชีวันนี้จอห้องม้อกับม้อเผ็ดชิกกี้สุรีหนองนายโลหอนไก่โลม้อ กีฬาโลกัจจังโลเต้นนอนเจ้าเจ้ามึงเขาเจ้าท้องสัวเจ้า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 ขันเจ้าเด้อขุดเขาอยู่ขอเชิญมอเจ้ามอเคเต้นนอนโลเจ้าขันเจ้าเด้อเจ้ามึงอยู่ปุ้งตีเต้นนอนเราต้องติชินะเจ้ามึงอยู่ปุ้งตีก็ที่เรียกเจ้าขันเจ้าเด้อเขาเต้นนอนเจ้าจงโดเจ้าเอ็นเจ้าขันเจ้าเอ็นเนี่ยมอมอปลาหน่ะอยู่เจ้าเนี่ยเจ้าขันเจ้าเนี่ยมอมอปลาแต่ส่วนเด้อเจ้า แต่ตู้จะสามารถมอมอเดินโยดเดินเรียเอเดินโยบอกเขาเลยนะเจเดินตลอดเขาเลยต้องติดชีเดียวโอ้โหที่ตู้นี่ของมันเป็นอะไรเอ็นโยเอ็นโยสามเพียวเอ็นโยเอ็นโยที่สามยังหกเจ๋อเหรอเอ็นโยมาสามเพียว เดี๋ยวจะช่วยเนาะกู้จองไปเดี๋ยวนี้เดี๋ยวเทียเดี๋ยวนี้เราตื้อหอหอช่วยหรือยาโลนั่นเราช่วยหรือยาเขาจีนจีเดี๋ยวนี้เขาสิเดี๋ยวจะเราจะไปเขาเนาะเดี๋ยวเราเจเดี๋ยวจะเราจะไปเขาเอเช่เนี่ยเขาปนสีเทียเดี๋ยวจะปนสีก็เจเราต้องตู้เลยต้องเขาเจเลยยังต้องตาเลยเหรอเทียเดี๋ยวเราเจยังยอ ไปยังเขายังคอโตอยู่ยังทรงเทียไอ้ที่เรามาจะหลอกเธอเนี่ยเสียดเนอะเทียอุ้ยหายเนอะเนอะยังไม่อยากจ้องชาเทียจะได้เถ่าเจก็เขาหรือยากเขาชิมจีก็เขาหลอกเขาเนาะฮันจีเทียก็สามก็หังเว้ยเขาสีเขาเลยยังตื่นมองอยู่ปลาโลมองเจมี่หนูได้กูหายเนอะเจ้าเขาอยากเนอะมองเผ็ดชิกี เจ้าขันเยอะเด้อเจ๋มีอยู่ปงตีเจ้าจี้เขาก็เจ้าขันเยอะเด้อเชีย
hỏi cho nó chuyện này tư ôi cho đi tổ ba loại có khấu trên nó là hỏi cho gì nếu hỏi anh thứ anh thư kêu ô rồi dù kia đi ở cuộc khởi tế cho mỏ thế nào e nó cho nó lò hầu xong hết nó thế trời cái chi mó có lúc lắm rồi chi đi mó một kiện trả lò mó thế nó á về có hầu rồi giờ ô được rồi có chi đi chỉ sẵn nó mỏ thế nó có khoảng vô chưa ta thế nào rồi trong tí xin á chị ở chỗ nó bơm nó chỉ cho bơm chuôn nữa chị chủ trời giống món tỷ chị làm một tô chỗ cả nó chỗ cả nó bố chủ chúa tụi nó chơi là sơ chứ tụi nó nhớ chưa anh chị nhớ sắp lời thế nè chơi chỗ nó tụi nó chơi là sơ chứ chỗ nó mà nếu mua chua giả chua nhá không nó chua thì chua rồi nhá không nó nè chị để nó giết khỏi cái điều nó chơi là sơ Anh chờ ơi Cưn Hồng cổ của tương sai chơi rơi ra cho cô Ôi nó tiền Rồi đó, lúc chưa hồi mua cá mó lò Họ lò xì rồi chở xuống ra chắc phải hồi đó Nó chê chứa hồ khó rồi chê Nó chở nó về nếp bỏ của lo như gì đó chê cứ mua ta đâu lỡ thì cái này chỗ chia ấy cả ba ghép của chị nó mặc cái liền cái là món gì á món gì nó phải sao mày nó chế mồi rồi cho món vô lá là mua họ trời họ cho có giờ đỡ là khâu là mua chỗ có chỉ đi xong phó rồi có luôn vô chế mi nhỏ tên nồi thứ loại em mua rồi nó chế giờ được không có sao nữa này cho nó cho hồi lại à có lúc chế cho nó hết rồi nó cho nó chế lại cho có lúc chế chạy có mua tê cho nó là xong bó ô phô sao này nó hồn chỗ tờ đấy chơi cho họ thế xong bó cho hắn giờ chỉ tuổi cho họ cơ mắn lên thì hầu cho nó thì hầu cho nó tỉnh thôi cho nó chết nữa它就是冻肠，垃圾了。这个水泡泡好热呀！就出汗。出汗。对。弄了。弄了。后边那边电动了，没关系呀。哦，哈哈哈哈哈！对，就是做错了，就了乌龟。那俺也太差了。哎。那就那节约个金茶哦，就那节约个金茶，些冻茶呢，节末些苦瓜的呢，节不用么？这两地收到就错了，喏些。Phía nó chê dùng món thì ok rồi nó chê dùng món thì ok chê cho nó chê xong rồi chỗ có lúc chê chả mua chả hoa là có cho khánh giờ chỉ tu thế nó lô thế cho khánh giờ chút chê thế nó nhé có hồi cho mình sửa hồi có lúc chê chả hoa bô lô là tư mấy lệnh thế nó gì có cho nó thế có xong phó rồi sao hồi chả có chỉ phó là thì chẳng hoa cho khô hồ bày khô rồi còn nữa về hậu có lúc chế mò bò sông bò thế nào có gì tôi nói là đang chế thế nào mò chế mới nhổ thế nào á thì có hậu nó mù cháu có tên chó đi được hỏi rong hoặc là còn nói là trời đi cũng phải nó rong đâu pla thế rong mò phe xí kia thế cho nó là cho nó mà dễ cho chua rồi hay là chua bỏ là cái loại gì chua đúng rồi chua chua xong rồi rồi chua lúc hậu khô đâu
chua lý da có là nha nó chua nè nâng chua nè nâng chua
ตัวเจ้าป้าเจ็บก็ตั้งย้อนเอ็นสองตัวต่อไปเจ็บคือตัวก็ต้องช่วยนะเขาจะเราช่วยอะไรเลยเขาช่วยจะไม่เอ็นเลยต้องดีใครยุ่งสุดใครถูกมันถูกมันถูกเขาคือหรอเขาคือเขาจะหนึ่งก็เอ็นดีกว่าตาใช่ไหม ตัวอีเถอหน่อยเออแต่ข้ามบ้านตัวอีเถอหน่อยเออไอ้เนี่ยลุงชื่อหอมมอเจ้าเจมิหยอดแล้วยังกับเขาแล้วยังว่าเจ้าเขาหยดเด้อเจ้าหน่อยเจ้ามอกามอเพชรชิกีเจ้าหน่อยมอดีสัดดวนเจ้าหน่อยเหรอเนี่ยหมาคู่เต่าเออจะชวนเจ้าหน่อยเขาจะมือซื้อเจ้าหน่อยคู่เต่าอีเถอเจ้าเจ้าหน่อยเราคู่เต่าอีเถอหน่อยเจ้าเอาเถอหน่อย เนาะเราต้องดีต่ออีกเท่านี้เนาะเจ้าเดี๋ยวเดี๋ยวเลยเจ้าเดี๋ยวเลยเจ้าเจ้าว่าอยู่จงดูจงดูนะนู่นน่ะจีกุ้งมันดีช่วยเจ้าเคลียร์เดี๋ยวช่วยเราเซาเลยเนาะไอ้เนี่ยเราต้องเอาหม้อเจ้าห่อนั่นเนาะหรือช่วยจีเดี๋ยวอยากช่วยจีเห่าเนาะเราพอหูจะกุ้งเซาเลยเขาฉีเห่าเดี๋ยวช่วยนะเจ้บอกว่าดีแน่แค่ไหนเนาะไปมาเขาชิ้นชี้ตัวแล้วเด้อมาชิ้นชี้ตัวแล้ว